హాయ్ అండి. ఈరోజు మేము చెబుతున్న రెసిపీ వచ్చేసి ఎగ్ కర్రీ. ఎగ్ కర్రీ మాకు తెలుసులే, నువ్వేదో చెప్పేది అనుకోకండి, కానీ ఇది మా స్టైల్లో చేసిన డిఫరెంట్ కర్రీ. మీరు మా వీడియో ఒక్కసారి చూసి ట్రై చేయండి, మీకు కూడా తప్పకుండా నచ్చుతుంది. ఫుల్ వీడియో కావాలంటే ఈ వీడియోకి ట్యాగ్ చేసాము, మా ఛానల్లో ఉంటుంది, వచ్చి చెక్ చేయండి. మీరు కూడా ట్రై చేయండి, కామెంట్ చేసి చెప్పండి. జోడి ఒకటైతే మేడుంటదే వైబుంది బేబీ వైబుందిలే ఈ గ్లోబ్ నువ్వే వైబుందిలే.